ว่าอั้นนะ เอาลองถามเขาลอ ปอยหลวง ปอยหลวงหน้าหนาวเป๋นจาใด มันบ่เปืองน้ำแข็งอาจ๋ารย์ ถ้าปอยหลวงหน้าฮ้อนนี่มันเปืองน้ำแข็ง เออ ไม่ได้ ก็มันก็เดี๋ยวก็กิ๋น ก็เดี๋ยวก็บ๊อบ ก็เดี๋ยวก็บ๊อบ น้ำแข็งเต้าใดก็บ่เหลือ เออ เอาแหมล่ะ ถ้ายามหนาวลอ ยามหนาวเขาตึงบ่กิ๋น เออ เขาบ่กิ๋นน้ำแข็ง เออ แต่มันเปืองไปตางอย่างอื่นแหมแล้ว เออ เนาะ ถ้าบุญนะ ปอยหลวงบ่าเดี่ยว มันบ่มีบัตรพิมพ์ ปอยหลวงแต่ก่อนนี่มีบัตรพิมพ์เน่อ ศรัทธาญาติโยม ปอดเขาปี้น้องจะอยู่เมืองแป้ น่าน พะเยา เจียงฮาย เอาบัตรพิมพ์ไปจ๋นเถิงตี้แหละ บัตรพิมพ์ไปเจิญเปิ้นมา เป๋นบัตรพิมพ์ บัตรเจิญปอยหลวง ปัดโธ่ โธ่ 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 เฮือนใผกีด ไปยัดไปยู้กั๋น เฮือนใผกว้างก็ยังแควนน้อย เฮือนใผกีดก็อิดน้อยนะ เรื่องปอยหลวงนี่นะ แต่บ่าเดี่ยวนี่ ปอยหลวงมีเหมือนกั๋น เขาบ่ออกบัตร ใผใค่มาก็มา อาตมาไปหันปอยหลวงนะ ตี้เปิ้นบ่หยั่งเหียเลยนะ ปอยหลวงตางสายแม่แตง สายฝาง นี่ ปอยหลวงเปิ้นบ่ขลุกอุกนะ แต่ถ้าใผไปเปิ้นก็เลี้ยงนั่นนะ ใผไปเปิ้นก็เลี้ยง แต่ว่าเปิ้นมีอาหารไว้ เปิ้นเกียมดาของกิ๋นของหว้าไว้ ถ้าไปกี่คนก็ไปเยียะกิ๋นเอาเอง ปู๊นนะ สีดงเย็นไชยปราการปู๊นนะ อาตมาเกยไปลอ สีดงเย็นไชยปราการนี่ เปิ้นมีของกิ๋นไว้ เกียมไว้ เผื่อปี้น้องบ้านไก๋จะไป ถ้าใผไปเถิงบ้านเปิ้น โอ้ มากี่คน เอา ของกิ๋นมีหั้นเน่อ เยียะกิ๋นไปเต๊อะ เยียะกิ๋นไปเต๊อะ เฮาไปผ่อบ้านเปิ้นสีบ่นักบ่น่อง แล้วอาตมาได้ไปปอยหลวงตี้ อะหยังก่อ ม่วงจุม แม่แตง เฮาไปหันเขาบ่อิดบ่ม้อยอะ เขาก็ว่าเขาอิด โยมเปิ้น โอ้ โยมอิดขนาดต้านอาจ๋ารย์ อิดปะเท่าปอยหลวงอย่างอี้ล้ำเหลือ เยียะกิ๋นคนเดียว แล้วคนก็บ่ใจ้มีนะ เปิ้นเยียะกิ๋นไว้ เฮาก็เลยว่า โอ้ แม่ แม่อิด แม่ว่าแม่อิดนี่นะ แม่ลองไปผ่อปอยหลวงบ้านเฮาเต๊อะ ปอยหลวงบ้านเฮานี่ต๋ายแล้วแม่เอ๋ย ใจ้แม่ อย่างแม่นี่ต๋ายกำเดียว ต๋ายแน่ๆ เออ ว่าขนาดปอยหลวงนี่แม่ว่าแม่อิดนะ ทั้งตี้บ่ใจ้หามีแขก ถ้าปอยหลวงตังเฮานี่แขก ปะโถ โถ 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 มันตึงบ่ฮู้จักเมือ จ๋นปอค่ำปอมืดมันก็บ่เมือ ลาต๋ามลาจะแห่ครัวตานไปวัดก็บ่ได้ไปอะ พ่องเอามาเมื่อเจ๊าเอา เนี่ย เออ พ่องเอามาเมื่อเจ๊าเอา เพราะว่าแขกบ่เมือ เนี่ย ถ้าปอยหลวงกับปอยหลวงบ้านนะ ถ้าปอยหลวงวัดนี่ดีก่ะ ปอยหลวงวัดนี่ตังบ้านตึงบ่เกี่ยวละ อะหยังก็มากิ๋นวัดเพ่ เออ มหรสพก็มีวัดเพ่ ใค่หันอีเกก็มาวัดเพ่ ใค่หันซอก็มาวัดเพ่ ใค่หันอะหยังก็มาวัดเพ่ มันดีไปอย่างนึ่งนะ ปอยหลวงวัดนี่นะ ถ้าปอยหลวงบ้านนี่มันเปืองเน่อ มันดับเบิ้ลเปืองเลยแหละ เปืองตวยเจ้ามันบ่ได้หัน เปิ้นซอต๋อยแลดต๋อยแลด ก็ได้ยินก้าปี่ก้าซอบ่ได้หัน เออ เพราะว่าแขกมาบ้าน ขนาดบ่ออกบัตรเจิญนะ บ่ออกบัตรพิมพ์นะ เออ แขกก็ยังมาอยู่ อันอี้ลูก บ่ให้บ่ดีเจ้าภาพมันบ่ได้หันนะ ขนาดจะมาผ่อมวย เอาเผื่อแล้วเผื่อหยาบ ผื่อเจ้าภาพมันจะขึ้นมามวยจบแล้ว มวยกี่กู้เก้ากู้ เออ ใจ๋เย็นๆ ว่ะ เออ กำเดียวเผื่อแล้วเผื่ออย่า มวยน็อกไปหมดละ มวยตี๋ขะลอบบ๊อบแบ๊บ ขะลอบบ๊อบแบ๊บก้น เดี๋ยวแล้วแล้ว เก้ากู้หมดเลย ก็เผื่อแขกเมือแล้วเจ้าภาพจะมาผ่อมวยมีสักกู้ เออ เนาะ นี่มันมากับผีนะ ปอยหลวงตังเฮากับปอยหลวงตังเปิ้น อาตมาได้ไปปุ้น ปงแสนทอง วัดกล้วยแพะ วัดกล้วยแพะ อำเภอเมืองลำปาง อันนั้นเปิ้นกิ๋นวัดปุ้นเน่อ บ้านเปิ้นเติมมีไผ อาตมาไปตวยศรัทธาเหล่าเป้า 10 กว่าปี๋แล้วนะ อาตมาไปตวยศรัทธาเหล่าเป้าเนี่ย ไปฮ่วมปอยหลวงเปิ้น ห้าม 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 แต่ว่ามันบ่มีคน มันมีคน แต่ปอยหลวงตังเฮานี่คนมันลุกตี้ไหนมา คนมันลุกตี้ไหนมากิ๋น คนมันลุกตี้ไหนมาล้ำเหลือ แล้วปอยหลวงตัง อาตมาไปหลายตี้เหมือนกั๋นนะ ปอยหลวง มันบ่เหมือนกั๋น ถ้าไปตังฝางนี่จะม่วนเมื่อคืนปุ้น เออ ถ้าไปตังฝางตังหยังม่วนเมื่อคืนน่ะเมาะ คนคึกคื้นกั๋นเมื่อคืน เปิ้นแห่ขวดตานเข้าเมื่อคืน เมื่อวานบ่มี เนี่ย มันก็เป๋นอย่างอี้ในก๋านปอยหลวง เอาละเนาะ ว่ากั๋นไปวันนี้บ่เสนอสาระอะหยังนักหนา ขอบอกว่าช่วงนี้อาตมาภาพก็ มันมีปัญหาด้านสุขภาพตวย ทั้งสุขภาพกาย สุขภาพใจ๋ อาตมาก็เลยบ่ค่อยมีสาระหยังเต้าใด เอามาเสนอ แล้วก็ต่อไปนี่อาตมาภาพก็ ช่วงรายก๋านแตนนี่อาตมาก็อาจจะขาดพ่อง อาตมาจะแจ้งไว้เลยนะ อาตมาจะขาด เพราะว่าอาตมาก็มีปัญหาด้วยสุขภาพร่างกายตวย ต๋อนดึกบ่มี ต๋อนดึกมี แหม สาระ อาตมาก็บ่สบายตวย อาตมาก็บ่ค่อยมีแก่จิตแก่ใจ๋ ช่วงนี้อาตมาภาพก็อาจจะขาดไป เมื่อใดตี้ว่าง เมื่อใดตี้ใจ๋ดีใจ๋บานก็จะมาเปิดสาย ใจ๋ดีใจ๋บานก็จะมาอู้ ถ้าใจ๋บ่ดีบ่บานก็จะบ่อู้ เพราะช่วงเนี้ยอาตมาภาพมันทำงานตวยแล้วก็ บางทีมันอันใดมันบ่เป๋นใจ๋อะ เออ นะ บางทีมันก็เบื่อตวยกั๋น บางทีมันก็เบื่อจุกจิกจุกจี้ อะหยังฮู้ กึ๊ดว่าจะบ่เปิดสายก็ดี มันเครียดนะ ศรัทธาญาติโยม บางทีมันก็เครียด ปัญหาต่างๆ เอ้า อาตมาภาพจะหื้อศรัทธาญาติโยมโทรมาเน่อ 083 761 1775 อ้าว โทรเข้ามา ไปจะอู้จะจ๋ากั๋น เหลือเวลาแถมหน่อย เหลือเวลาแถมหน่อย เหลือเวลาแถม 22 นาที คงว่าจะปอเนาะ อ้าว ศรัทธาญาติโยมใผจะโทรเข้ามา โทรเข้ามาได้เลย มีก่อลำปาง เออ กิ๋นข้าวกั๋นหมดละก้า กิ๋นข้าวกิ๋นน้ำกั๋น ฝนตกก้าหา ฝนตี้ไหนตกพ่อง เอาโทรเข้ามาเน่อ อย่าไปโทร 089 นะโอย กาอาตมาตึงบอกว่า 083 761 1775 หื้อโทรเข้าเบอร์นี้ บ่ใจ้โทรเข้าเบอร์ 089 นะ อ้าว โทรเข้ามามีก่อ เออ มีสักสาย มีก่อ มีก่อ โทรเข้ามาเน่อ เออ มีใผบ่ เออ อ้าว มีใผสักสายกา เดี๋ยวอาตมาจะแอ่นแว่นแล้วเน่อ ช่วงนี้ก็ยิ่งบ่ค่อยม่วนใจ๋อยู่นะ ศรัทธาญาติโยมเหย เจริญปอน กราบไหว้สาเจ้าเณร โอ้ แม่สุเกี้ยว แม่สุเกี้ยว ศรีละครเน่อ เออ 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 น่ะ เป๋นก๋ำลังใจ๋หื้อเน่อเณรเน่อ เออ ขอบคุณนะแม่ เจ้า ตั้งสติมั่นๆ เป๋นก๋ำลังใจ๋หื้อ สาธุ ขอหื้ออวยพรหื้อโยมแม่ อันอุ๊ยแดง ปัญโญนันท์ มีสุขภาพแข็งแรงสมบูรณ์นะเจ้า อ้าว ขอบคุณ เจ้า ขอหื้อเณรก็มีก๋ำลังใจ๋มากๆ เลยเด้อ อ้าว อย่าไปท้อเด้อ อ้าว ขอบคุณ เจ้า กราบไหว้สา ฟังอยู่เจ้า อ้าว ขอบคุณ เจ้า สาธุ สาธุเจ้าเณร เออ เออ อี้กะ อี้กะ เออ แม่สุเกี้ยวมาละเน่อ เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่บัวลอย บ้านสุกข้อ ตำบลแจ้ข้อ อำเภอแม่สวย อันนี้แม่สวย เจ้า ฟังอยู่ มันโทรบ่ตัน โทรบ่ตันเนาะ เจ้า โอ้ ฟังมาตลอด ฟังสมัยโควิดมาแล้วเนาะ ตี้เอาน้ำมนต์หื้อกั๋นเนาะ โควิดเนาะ เออ เจ้า หายโควิดมาแล้วละเนาะ หายกับอาจ๋ารย์น้ำร้อน เออ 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 ขอบคุณเน่อ จ้วยกั๋นสวดเน่อ จ้วยกั๋นสวดเน่อ เนี่ยเนาะ เออ น่ากะ น่ากะ จ้วยกั๋นสวดเน่อนะ นั่นละ แม่ใจ๊น้ำมนต์ของอาจ๋ารย์มาตลอด บ่าเดี๋ยวนี้ก็ได้น้ำมนต์ครูบา หลวงป้อเน่อ โอ้ ไหว้สากู้ต๋นกู้องค์เนาะ เออ ยินดีเน่อ ได้ความฮู้ ได้ทำบุญตลอด ไปวัดบ่ได้เนาะ ฟังอาจ๋ารย์เขา ตึงวัน ไปวัดบ่ได้ ไปวัดบ่ได้ก็เอาบ้านเป๋นวัดเน่อ เจ้า เอาบ้านเป๋นวัด แม่เจ้าก็ไหว้ แม่เจ้าก็ไหว้ ได้ปอนตึงวัน เออ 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 เอา ยินดีแม่เน่อ เจ้า สาธุเจ้า อ้าว เวลามันน้อยแม่เหย อ้าว มา 083 761 75 มาเลย เจริญปอน เจ้า แม่สายทอง เจ้า โอ้ แม่สายทองฟังกั๋นอยู่เนาะ เจ้า เจ้า เออ ชัดเจนเนาะ เจ้า เออ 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 ขอบคุณ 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 เออ เอาแม่สายทองวางสายหื้อกำก่ะ เออ นั่นน่ะ แม่สายทองวางสายหื้อกำ เพราะว่าถ้าบ่วางสายนี่นะ สายอื่นมันก็เข้าบ่ได้ กำเดียวก็ ญาติโยมก็ฟังรายก๋านธรรมะจากยอดดอยเน่อ อาตมาก็จะพักสักชั่วโมงนึ่ง อาตมาก็จะเข้ารายก๋าน 104 ธรรมะคลายเครียด เจริญปอน ไหว้สาเจ้าท่านพระครู แม่สมศรีเวียงป่าเป้าเน่อ แม่สมศรีเวียงป่าเป้า โอ้ แม่โทรมาใหม่เนาะ เจ้า เออ เจ้าท่านพระครู เฮ้ย อันนี้บอกคาถา เออ หน่อยเนาะ อ้าว ก็เดี๋ยวโอกาสต่อไปก่อนเนาะแม่เนาะ เจ้า เพราะวันนี้นี่เวลามันจ๋ำกัดเนาะแม่เนาะ เจ้า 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 เออ วันหลังก่อนเนาะ แต่เจ้าแม่ก็บ่ตวงแหม เออ แม่ตวงมาเวลาปอจะเสี้ยงแล้วแม่เหย ถ้ามันอธิบายไปมันเวลามันหมี พอเวลามันน้อย เพราะอาตมาบ่ได้ตั้งหัวข้อนี้ไว้ ถ้าตะกี้อาตมาตั้งหัวข้อนี้ไว้นะ ก็จะได้อยู่ อาตมาบ่ได้ตั้งหัวข้อไว้สักกำ สุมาเน่อ เอามีอยู่ก็หา 083 761 1775 อ้าว เหลือเวลาแถมนิดหน่อย โอ้ เหลือแถมนักอยู่เน่อ เหลือแถม 16 นาที เหลือแถม 16 นาที ตี้อาตมาจะจัดรายก๋านนี้นะ อ้าว ใผมีข้อเสนอหยังก็โทรเข้ามาเน่อ แต่ขออย่างเดียวว่า อย่าเสียดสีกลุ่มนึ่งกลุ่มใด ความเสียหาย เจริญปอน ไหว้สาพระอาจารย์ครับ อ้าว โทรจากไหน เป๋นก๋ำลังใจ๋ โทรมาจากสิริมังคลาจารย์ครับ ป้อเศรษฐ์ก้า เออ ครับ บ่ใจ้ครับ อ๋อ บ่ใจ้ป้อเศรษฐ์เนาะ ป้อสุจักรครับ อ๋อ ป้อสุจักร พรหมเสน ครับ ครับ โอ้ หายไปเมินนี่ป้ออะ โทรบ่ตันนะอาจารย์ โทรไหม้พุทราเนาะ ก๋ำลังใจ๋หื้ออาจารย์เน่อ เอ้า ยินดีป้อสุจักรเน่อ ครับ ครับ โอ้ ป้อสุจักรกับป้อเศรษฐ์นี่เสียงจะคล้ายๆ กั๋นเน่อ เออ เดี๋ยว เออ เอาละ ป้อสุจักรกับป้อเศรษฐ์ ยุบแก้ว ป้อสุจักร พรหมเสน เอ๊ะ พรหมเสนนี่ตังวังผางก็มีเน่อ ตังวังผางนี่ก็มีเน่อ นามสกุลพรหมเสนนี่นะ ตังวังผางตังอย่างนี้นักกั๋นเน่อ พรหมเสน ชัยเสนนี่นะ เนาะ อ้าว ใผจะมาอู้มาจ๋ากับอาตมามีอยู่ก่อ เอ๊ะ วันนี้ตังลำปางมีไหนหมด มีใผบ่วันนี้ ดอยหล่อมา เออ ดอยหล่อมาเนาะ ป้อสุจักรมา เออ ดอยหล่อนี่บ่ใค่หื้อก๋ำลังใจ๋กั๋นเต้าใดนี่ หายแซ็บนี่ เออ เฮาก็ไปดอยหล่อหั้นยังเจื้อนะ อะไรเฮาจะบ่ไปแล้วเน่อ มีก่อ ผมเปิ้นอู้ อาตมาอู้จ๋นปากก็จะฉีกเกือบเก๊าหูปู้นน่ะ อาตมาว่าจะไปโทรเข้า 089 เออ เพราะว่า 089 เนี่ย อาตมาใจ๊ออกอากาศ เปื้อโทร 083 เนี่ย ญาติโยมเฮาสุมาเต๊อะ ญาติโยมเฮามันเป๋นอย่างเยียะน่ะ บ่ยอมเจื้อ บ่ยอมฟังอาตมาน่ะ อาตมาบอกหื้อตั้งหลายครั้งละ ว่าจะไปโทรเบอร์นี้เน่อ ฮะ เดี๋ยวสายมันจะหลุดนะ โทรเข้าเบอร์เพ่ก้า เออ โทรเข้า 083 เพ่นะ 083 761 1775 เออ โทรเข้าเบอร์เพ่ก้า เจริญปอนแม่เพ็ญ ไม่ใช่เด้อ เน้นเด้อ เน้นขอโทษเด้อ เอ็นลืมจ้ะ ลืม ลืม ลืมเด้อ เออ อันนี้นี่เปิ้นยอมฮับมาเนาะ เออ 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 ลืมได้จ้ะ เออ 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 เรื่องจ่ายนี่เรื่องชัดเจนนี่เด้อ อ้าว ขอบคุณ แล้วก็ขอเรื่องอันนี้เลยเด้อ เย็นๆ นะเนาะ อ้าว อ้าว จ่ายเจ้าเด้อ อ้าว แม่เพ็ญ มาละ สุมาเน่อแม่เพ็ญเน่อ บ่ใจ้ตั้งใจ๋จะว่าแม่เพ็ญนะ เฮาบ่ฮู้ เออ ความจริงถ้าว่าเฮาบ่เติกหน้าไมค์นี่มันก็ มันมีสายบอกอยู่ว่าเป๋นเบอร์ใผ เออ แต่นี่เฮา มันช่วงตี้เนี่ยมันบ่มีสายบอก เฮาก็เลยว่า เออ เนาะ แต่ เออ ดอยหล่อมาสายเดียวต้านน่ะ บ่ได้นี่ เออ ดอยหล่อมาสายเดียวบ่ เออ ดอยหล่อหื้อก๋ำลังใจ๋ก็ดีนะ ดอยหล่อเฮานี่นะ ดอยหล่อนี่เขียมเน่อ เออ ดอยหล่อนี่เขียม เขียมญาติโยมจะโทรเข้ามา ความจริงนี่เฮาก็เติบโตจาก เฮาก็ไปประจ๋ำอะนะ ดอยหล่อ วันก๋านศรัทธาปากตางเจริญก็หันเฮาอะ วันก๋านปากตางศรัทธาปากตางเจริญก็หันเฮาอะ มันตึงไปหั้นนะ เออ เนาะ เอามีอยู่ก่อแห 083 761 1775 เนี่ย ศรัทธาญาติโยมก็เอามานี่แหมละ มานี่แหมลายละ ยายแห แต่ว่ายายศรัทธาญาติโยมก็บ่เข้าใจ๋ บ่เข้าใจ๋ บ่เข้าใจ๋ เออ เนาะ ศรัทธาญาติโยมจะไปไปไหนเต๊อะนะ ฟังรายก๋านธรรมะจากยอดดอยเน่อ ต้านอาจ๋ารย์วรรณชัย ชยานันโท ต้านหลวงพ่อสถิตสารคุณ แล้วก็ต้านพระครูกัลยาณปราโมทย์เน่อ จะไปฟั่งหนีหมุนคลื่นหนีไปไหน เจริญปอน เอา อี่แม่โทรจากไหน แม่ โอ้ แม่แก้วอวดร่าง เออ แม่แก้วอวดร่างวังเหนือ ว่าได้หาแม่แก้วอะ กิ๋นข้าวอิ่มก่อ กิ๋นข้าว กิ๋นข้าว เออ กิ๋นข้าวอิ่มแล้วเนาะ เจ้า เอ้า ขอบคุณ ขอบคุณ ขอบคุณแม่แก้วเน่อ เอ้า ขอบคุณเน่อแม่เน่อ สาธุ สาอี่แม่ สาอี่แม่เน่อ สาอี่แม่แก้วอวดร่าง เป๋นก๋ำลังใจ๋ป้อบุญธรรมอวดร่างตวยเน่อ กู้ข้างเปิ้น เออ กู้ข้างเปิ้น เออ อยู่ดีมีสุขเหมือนกั๋นเน่อ อี่แม่เหย เอาแหมสักสองสามสาย เอา ก็เดี๋ยวอาตมาจะไปอาบน้ำอาบหนองก่อน เมื่ออาบน้ำอาบหนองแล้วก็จะเกียมตั๋วเข้าสู่สภาวะของรายก๋านธรรมะคลายเครียด ตี้ 104.50 แถม 2 ชั่วโมง บ่าเดี่ยวนี้ลดลงละเน่อ รายก๋านธรรมะคลายเครียดก็ลดลงเหลือ 2 ชั่วโมง เพราะว่าแต่ละคนก็สุขภาพร่างก๋ายก็บ่ไหว เหนื่อย 2 ชั่วโมง ไปเถิงกี่โมงครับ ไปจ๋นเถิง 5 ทุ่ม ไปจ๋นเถิง 11 โมงด้านะ เดี๋ยวนี้ เพราะว่าต้านหัวหน้าทีมก็หันว่า โอ้ แต่ละคน สังขารปี๋นี้แย่ แต่ละคนแต่ละต้านก็จัดรายก๋านก็จะมาค่ำเถิงเตี้ยงคืน เตี้ยงคืนก็บ่ค่อยไหว โดยเฉพาะอย่างยิ่งเฮานี่ เฮาเนี่ยสดตัดรายก๋าน เพราะว่าหยัง สุขภาพร่างก๋ายมันบ่เอื้ออำนวย ศรัทธาญาติโยม พักหลังเนี่ยอาตมาก็ตึงถ้าจะอยู่เดิ็ก อยู่เมื่อคืน แต่ก่อนจัดเมื่อคืนนี่นะ จัดม่วนจัดงานเน่อ จะกี่ชั่วโมงก็ได้ จัดเมื่อคืนมันม่วน เออ มาเถิงปี๋ 67 นี่สังขารมันแย่ มันบ่ไหว มันต้องบ่ หัวทิ่มหัวต๋ำ เออ ต้านหัวหน้าทีมเปิ้นก็เลยว่า เออ อั้นก็อินดูกั๋นเนาะ เฮาก็ขอเอา 2 ชั่วโมงก็ปอเนาะ 3 ทุ่มเถิง 5 ทุ่ม ศรัทธา วันนี้อาตมาก็นัดเปิ้นว่ากำเดียวกั๋นเน่อเนาะ เปื้อจะทำธุระอย่างแล้วอาจจะเข้าหลัง 4 ทุ่มก็ได้ เพราะว่าเปื้อจะสะสางอะหยังต่างๆ แต่มันอิด มันเหนื่อยเหมือนกั๋นนะ อาตมาภาพของตึงวันนี่นะ เออ มีใผละบ่นี่ เออ เออ น่ะ มีใผละกา อ่ะ กลุ่มมวลชนคลื่นสีขาวเพื่อชาวประชาเฮาก็ ถ้าฟังรายก๋านของต้านครูบาวรรณชัย ต้านอาจ๋ารย์วรรณชัย ชยานันโท ธรรมะจากยอดดอยเน่อ แล้วก็หลวงพ่อ พระเดชพระคุณหลวงพ่อสถิตสารคุณ แล้วก็ต้านอาจ๋ารย์ต้านพระครูกัลยาณปราโมทย์ สุมา ด้า ข้าเอาจื้อแต๊เปิ้นออก โอ้ย สุมาเต๊อะ หลวงพ่อ อันต้านพระครูอาจ๋ารย์ เออ เณร เออ เณร ยัง วันนี้ครูบาเปิ้นบ่ได้ลงมา เปิ้นจะจัดผ่านเฟซบุ๊ก เออ เปิ้นจะจัดนะ มันยังว่าครูบาอาจ๋ารย์บ่ เดี่ยวก็เปิ้นก็อิด เปิ้นก็บ่มีเวลาเหมือนกั๋นนะ อาตมาภาพบางทีก็บ่มีเวลาก็ออนไลน์ โชเฟอร์เปิ้นบ่ว่างตวย ถ้าเฮาออนไลน์ บางทีก็ออนไลน์ บางทีจะหื้อมันเสียงมันใสแจ๋วๆ มันก็บ่แจ๋วนะ แต่มันก็ปอไปได้อะ ปอไปวัดไปวานะ ได้เหมือนกั๋นเนาะ ไปวัดไปวาเมื่อเจ๊านะ เออ ปอไปได้เนาะ เออ บอกงานได้เลยครับ บอกงานสองงานได้เลยครับ งานของปอยหลวงได้เลยครับ อ่ะ งานวัดดอนจันทน์เนอะ วัดดอนจันทน์ หรือว่าบ้านป่าจันทน์ ตำบลเวียงก๋าหลง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย วันเสาร์ตี้ 24 เนอะ วันเสาร์ตี้ 24 เปิ้น วัน เปิ้นเริ่มตั้งแต่ 21 มา 21 22 23 24 กุมภาพันธ์ นี่ก็ปอยหลวง ม่วนนะ ม่วนงานสันเล้ากั๋นเนาะ บ้านกำแพง ก็จะแห่ครัวตานเข้า อ่ะ แล้วก็งานว่าอาตมาภาพใผจะฮับเป๋นเจ้าภาพสังฆทาน ก็น้อมเจิญเจริญปอนเนอะ ฮับตั้งแต่บัดนี้เป๋นต้นไป จ๋นสุดท้ายก็คือ 30 มีนาคม ถ้าตึกวันตี้ 30 มีนาคมต้าเนอะ ติดแง็กละ ปิดละ อ่ะ เอาละเนอะ ศรัทธาญาติโยม ศรัทธาสาธุชนเฮา อาตมาก็ได้บริหารเวลา ตกแตนต้านบิ๊กบอสไปวันนี้ อันใดตี้อาตมาอู้ไปมันบ่ม่วนบ่งัน ก็ขอสุมาอภัยกับศรัทธาญาติโยมเนอะ อันไหนตี้มันบ่ถูกหูบ่ถูก ฟังแล้วมันบ่เข้าหูนะ อาตมาขอสุมาอภัย บางเตื้อมันก็อู้อันใดไปมันก็ แต่ว่าก็ด้วยใจ๋จริงนั่นนะ อู้อันใดไปอาตมาก็ฮู้อยู่ ฮู้อยู่ จิกตั๋วเก่าเจ็บอยู่ อันใดตี้อาตมาว่าไปมันบ่ถูกบ่ต้องก็ขอสุมาอภัยเนอะ ขอศรัทธาญาติโยมเฮาอยู่ดีมีสุข ฟังรายก๋านธรรมะจากยอดดอยต่อไป แล้วก็อาตมาจะเว้นว่างไปประมาณกำว่า 3 ทุ่มก็ 4 ทุ่ม อาตมาก็จะเข้ารายก๋าน 104.50 แถมกำนึ่งเนาะ คืนนี้ขอศรัทธาญาติโยมอยู่ดีมีสุขเหมือนกั๋น อยู่ดีกิ๋นหวานตานต้อง จะไปเจ็บเป๋นหยัง สัพพะปาปังวินัสสันตุ สัพพะเคราะห์ สัพพะเกณฑ์เวรภัยต่างๆ หนีไป หนีไปเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง